숲속에 집이 굉장히 위트 있게 최근에 지은 것 같아요. 오늘 북촌 열방대학 인근에 있는 물건인데요. 가격 금매가로 해서 여러분들에게 안내해 드리겠습니다. 전체에서 489평 정도 되고요. 지금 일부만 좀 매입을 하시겠다는 분이 대기 중인데, 사실 통매각을 주인분이 원하셔가지고 요게 평당 지금 45만 원까지 임야로 돼 있어서 외지인 법인 누구나 매입이 가능하고요. 약간 이 안에가 그 곶자왈, 그러니까 동백동산 비자림 같은 느낌으로 돼 있어요. 그리고 일부 저쪽은 집을 지을 수 있는 터도 있고, 뭔가 안에 들어왔을 때 굉장히 평온한 느낌이 드는 곳이고요. 인접 경계는 북촌 마을내 땅이라서 차후에 뭐가 들어올 염려가 거의 없을 것 같아요. 바로 옆으로 집이 붙는다거나 이런 게 사생활 프라이빗이 좀 중요하신 분들은 오늘 이 물건 굉장히 특이한 물건입니다. 사실은 이렇게 집안 내 땅 안에 산책로도 있습니다.